여기는 아닌 거. 아, 여기는 바라고 돼 있어. 비가 오네요. 오, 여기 봐봐. 여기 너무 예쁜데? 비 오니까 좀 운치가 있네. 그러니까 일로 올라가면 바로 트레인으로 들어갈 수 있게 돼 있는데 굳이 우리가 이상한 길로 왔어. 몰랐었으니까. 완전 초보세요. 시드니 초보. 아, 똑같이 막 저런 빵 같은 거 팔고. 그러니까. 약간 이게 담배 냄새인지 대마 냄새인지 모르겠고요. 샵 계속 이어지는 건가? 이거 뭐지? 전차? 비가 오긴 와. 이게 머레이가 저기, 그러니까 원래 저거 타고 가거든? 저기 봐봐. 저 머레이 타고 가는 거야. 그래서 여기 머레이 회사가 있거든. 비 많이 오네. 아니요. 걸어다니네. 그래가지고 저게 다 머레이 타려고. 가보시겠어요? 뭔지 궁금하시죠? 뭐야? 별이 이 숟갈 안에 있는데. 아, 그래? 뜨끈뜨끈하네. 하나? Ladies and gentlemen, this service is fully booked today. We have absolutely no vacancies. We ask that you sit in your correct
생겼네. 대박. 따라다라따. 아, 여기서부터 보자. 따라다라는. 오. 오, 샤워가 좋네. 좋은데 진짜. 저거 닫는 법 아시겠습니까?